ప్రతిరోజు గురక, సరైన నిద్ర లేక ఇబ్బంది పడుతున్నారా? పని మీద దృష్టి పెట్టలేకపోతున్నారా? ఇది చిన్న సమస్య కాదు, ఇది ఈఎన్టీ సమస్య కావచ్చు. కర్నూల్లోని అనిల్ ఈఎన్టీ హాస్పిటల్ డాక్టర్ ఎస్ అనిల్ కుమార్ గారి నిపుణుల వైద్యం. చెవు లోపల గూగుల్ ఉంది, అది గట్టిగా అయ్యి నరం నొప్పి వస్తుంది. చెవులో డ్రాప్స్ వేయండి, ఈ టాబ్లెట్స్ వాడండి, నొప్పి తగ్గుతుంది. సైనస్, గురక, వినికిడి సమస్యలు, అన్ని సమస్యలకు ఆధునిక ట్రీట్మెంట్, సురక్షితమైన చికిత్స, వేగవంతమైన ఫలితాలు. ఇప్పుడు జీవితం మళ్లీ సాఫీగా. ఇప్పుడే మీ అపాయింట్మెంట్ బుక్ చేసుకోండి. అనిల్ ఈఎన్టీ హాస్పిటల్. మీ శ్వాసకు స్వేచ్ఛ, మీ జీవితం కోసం నమ్మకం.